सबकी सहमति से कठिन कार्य होते हुए हमने देखे हैं। 2000 की साल थी, अटल जी की सरकार थी, इसी सदन ने 3 राज्यों का गठन सर्वस्वीकृति से किया और बड़े उमंग उत्साह से किया। जब छत्तीसगढ़ की रचना हुई तो उत्सव छत्तीसगढ़ ने भी मनाया, उत्सव मध्य प्रदेश ने भी मनाया। जब उत्तराखंड की रचना हुई तो उत्सव उत्तराखंड ने भी मनाया, उत्सव उत्तर प्रदेश ने भी मनाया। जब झारखंड की रचना हुई तो उत्सव झारखंड ने भी मनाया, उत्सव बिहार ने भी बताया। ये हमारे सदन का सामर्थ्य, सब सहमति का वातावरण बना करके। लेकिन कुछ कड़वी यादें वो भी है कि तेलंगाना के हक को दबोचने के लिए भारी प्रयास हुए, खून की नदियां भी बही और बनने के बाद न तेलंगाना उत्सव मना पाया, न आंध्र उत्सव मना पाया। एक कटुता के बीज बो दिए गए। अच्छा होता उसी उमंग और उत्साह के साथ हम तेलंगाना का निर्माण करते तो एक नई ऊंचाई पर आज तेलंगाना पहुंच चुका होता। आदरणीय अध्यक्ष जी, संविधान सभा ने, आदरणीय अध्यक्ष जी, इस सदन की परंपरा रही है, संविधान सभा ने उस समय अपना दैनिक भत्ता 45 रुपये से कम करके 40 कर दिया था। उनको लगा हमें इसको कम करना चाहिए। आदरणीय अध्यक्ष जी, यही सदन है, कैंटीन में मिलने वाली सब्सिडी, जो बहुत कम पैसे में खाना मिलता था, इसी सदस्यों ने उस सब्सिडी को भी खत्म कर दिया और पूरा पैसा देकर के अब कैंटीन में खाते हैं। आदरणीय अध्यक्ष जी, कोरोना काल में जब जरूरत पड़ी तो यही सांसद जिन्होंने एमपी लेड फंड को छोड़ दिया और देश को इस संकट की घड़ी में मदद करने के लिए आगे आए। इतना ही नहीं, कोरोना काल में इसी सदन के सांसदों ने अपने तनख्वाह में 30% कटौती की और उन्होंने देश के सामने आए हुए संकट में अपनी बहुत बड़ी जिम्मेवारी निभाई। आदरणीय अध्यक्ष जी, हम गर्व से कह सकते हैं, ये सदन में बैठे हुए लोग भी कह सकते हैं, हमारे पूर्व जो सदन में बैठे थे वो भी कह सकते हैं कि हम ही लोग हैं जिन्होंने हम पर डिसिप्लिन लाने के लिए हमारे यहाँ जनप्रतिनिधित्व कानून में समय समय पर कठोरता बरती। नियम हमने ही ला दे, हमने ही तय किया कि नहीं, जनप्रतिनिधि के जीवन में ये नहीं हो सकता। मैं मानता हूं ये जीवंत तो लोकतंत्र का बहुत बड़ा उदाहरण है और ये सदन ने दिया है, यही माननीय सांसदों ने दिया है और हमारी पुरानी पीढ़ी के सांसदों ने दिया है। और मैं मानता हूं कि कभी कभी उन चीजों को भी याद करना चाहिए। आदरणीय अध्यक्ष जी, हम जो वर्तमान सांसद हैं उनके लिए तो ये विशेष सौभाग्य का अवसर है। सौभाग्य का अवसर इसलिए है कि हमें इतिहास और भविष्य दोनों की कड़ी बनने का अवसर मिला है। कल और आज से जुड़ने का हमें अवसर मिल रहा है और आने वाली कल निर्माण करने का एक नया विश्वास, नया उमंग, नए उत्साह के साथ हम यहां से विदाई लेने वाले हैं। आदरणीय अध्यक्ष महोदय, आज का दिवस सिर्फ और सिर्फ इस सदन के सभी 7,500 जनप्रतिनिधि रह चुके हैं उनके गौरवगान का पाना है। इन दीवारों से हमने जो प्रेरणा पाई है, जो नया विश्वास पाया है, उसको लेकर जाने का है। बहुत सी बातें ऐसी थी जो सदन में हर किसी की ताली की हकदार थी, लेकिन शायद राजनीति उसमें भी आड़े आ रही। नेहरू जी के योगदान का गौरव गान अगर इस सदन में होता है, कौन सदस्य होगा जिसको ताली बजाने का मन न कर जाए। लेकिन उसके बावजूद भी
देश के लोकतंत्र के लिए बहुत जरूरी है, हम सब ने अपने यहां सोच लिया। आदरणीय अध्यक्ष जी, मुझे पूरा विश्वास है कि आपके मार्गदर्शन में और इस अनुभवी माननीय सांसदों के सामर्थ्य से हम नई संसद में जब जाएंगे तो नए विश्वास के साथ जाएंगे। मैं फिर एक बार, आज पूरा दिवस आपने इन पुरानी स्मृतियों को ताज़ा करने के लिए दिया, एक अच्छे वातावरण में सबको याद करने का मौका दिया, इसके लिए मैं आप सब का आपका हृदय से आभार व्यक्त करता हूं। और मैं सभी सदस्यों से आग्रह करूंगा कि अपने जीवन के ऐसे मधुर यादों को यहां हम जरूर व्यक्त करें, ताकि देश तक पहुंचे कि सचमुच में ये हमारा सदन, ये हमारे जनप्रतिनिधियों की गतिविधि सच्चे अर्थ में देश को समर्पित है, इसका भाव लोगों के तक पहुंचे, इसी एक अपेक्षा के साथ मैं फिर एक बार इस धरती को प्रणाम करता हूं, इस सदन को प्रणाम करता हूं, भारत के मंदिरों से बनी हुई हर एक दीवार के हर एक एक ईंटे को प्रणाम करता हूं, और पिछले 75 साल में भारत के लोकतंत्र को नया सामर्थ्य शक्ति देने वाले हर गुंज को, उस नाद ब्रह्म को नमन करते हुए मेरी वाणी को विराम कर देता हूं। बहुत बहुत धन्यवाद। नरेंद्र मोदी प्रभुत्व, भारतीय जनता पार्टी अने राजकीय पार्टी ई 9 ఏళ్లలో ఎన్ని రకాల అన్యాయాలు ఎన్ని రకాల దగ మన తెలంగాణకు అదే విధంగా మన దేశానికి చేసిందో కూడా ఒక్కసారి నెమరేసుకోవాల్సిందిగా మిమ్మల్ని అందరిని కోరుతా ఉన్నా। 2014 లో కొత్తగా ఏర్పడ్డ రాష్ట్రం తెలంగాణ, ఏర్పడి ఏర్పడక ముందే ఇక్కడ ఏర్పడి అంటారు కదా, పెళ్ళైన తర్వాత ఆ పారాని కూడా ఆరక ముందే అన్నట్టు తెలంగాణ రాష్ట్రం ఏర్పడి ఏర్పడక ముందే ఒక కేవలం కొద్ది రోజుల్లోనే ఆనాడు ఒక ఫాసిస్ట్ ధోరణిలో ఒక నిరంకుశమైన వ్యవహారంతో నిరంకుశమైన ఆలోచన విధానంతో మన భద్రాద్రి కొత్తగూడెం జిల్లా, నేటి కొత్తగూడెం జిల్లా ఆనాటి ఉమ్మడి ఖమ్మం జిల్లాకు సంబంధించిన 5 మండలాల్ని ఏకపక్షంగా ఒక ఆర్డినెన్స్ ద్వారా గుంజుకపోయి తీసుకొని ఆంధ్రాలో కల్పింది నరేంద్ర మోడీ ప్రభుత్వం। అది మాత్రమే కాదు, ఆనాడు విద్యుత్ కొరతతో సతమతం అవుతున్న తెలంగాణ, ఆనాడు కరెంట్ లోడ్తో తల్లడిల్లుతున్న తెలంగాణకి మూలిగే నక్క మీద తాటిపండు అన్నట్టు ఆనాడు లోయర్ సీలేరు విద్యుత్ కార్యకేంద్రాన్ని కూడా గుంజుకొని పోయి తీసుకొని ఆనాడు కింద కల్పింది, పక్క రాష్ట్రంలో కల్పింది, మనకు ఆ చౌకగా వచ్చే కరెంట్ను కూడా కాపుండా చేసింది నరేంద్ర మోడీ ప్రభుత్వం। అది మాత్రమే కాదు, ఇచ్చిన ఏ ఒక్క మాట, ఆ చట్టంలో పునర్విభజన చట్టంలో ఇచ్చిన ఏ ఒక్క మాట నిలబెట్టుకోకపోగా ఇంకా ఈరోజు ఇచ్చిన ప్రతి వాగ్దానం దేశానికి తుంగలో దొక్కింది నరేంద్ర మోడీ ప్రభుత్వం। పక్కనే ఉన్నది మా ఇల్లందు శాసనసభ్యురాలు సోదరి హరిప్రియ గారు, వారి నియోజకవర్గంలో బయ్యారం ఉంటది, బయ్యారం మండలం, అక్కడ చెప్పారు పునర్విభజన చట్టంలో తప్పకుండా ఉక్కు కర్మాగారం పెడతాం, స్టీల్ అథారిటీ ఆఫ్ ఇండియా లిమిటెడ్ ద్వారా పెడతాం అని చెప్పి చట్టంలోనే మాట ఇచ్చారు। చట్టంలో ఇచ్చిన మాటను ప్రజాస్వామ్యంలో దేవాలయంగా చెప్పుకునే పార్లమెంట్ వేదికగా ఇచ్చిన మాటను తుంగలో దొక్కిన తర్వాత ఆ పార్టీలో ఎందుకు ఉండాలా, ఆ పార్టీకి ఎందుకు ఓటేయాలన్న ఆలోచనతోనే ఈరోజు మిత్రులు ఒక్కొక్కరుగా ఒక్కొక్కరుగా బయటికి వస్తా ఉన్నారు, ప్రజలు కూడా మోడీ గారి భ్రమలోంచి ఒక్కొక్కరుగా ఒక్కొక్కరుగా ఈ దేశంలో బయటపడతా ఉన్నారు। ఒకసారి గుర్తు తెచ్చుకోండి, ఎన్ని మాయ మాటలు, ఎన్ని గొప్ప గొప్ప డైలాగులు ఆనాడు, ఎన్ని మాటలు చెప్పినారు మోడీ గారు, భయో బయనో మిత్రో ఆప్ సభీ లోగ్ జన్ ధన్ ఖాతా ఖోలో మే ధన్ ధన్ 15 లక్ష దే దేతా హూ, 15 లక్ష అన్నాడు, 15 లక్షలు దేశంలో ఉన్న చాలా మంది కుబేరులు నల్లధనాన్ని దాచుకుంటున్నారు స్విస్ బ్యాంకుల్లో, కాంగ్రెస్ వాళ్ళు వాళ్ళకు వత్తాసు పలుకుతున్నారు, నేను వచ్చిన తర్వాత నేను ప్రధానమంత్రి అయిన తర్వాత నల్లధనం మొత్తం తెస్తా, పేదవాళ్ళకి 15 లక్షల రూపాయలు చొప్పున ఇంటింటికి పంచుతా అన్నాడు। వచ్చిందా మోడీ ఇచ్చిన 15 లక్షలు ఎవరికన్నా, కానీ మోడీ ఏమో మాట ఇచ్చి మాట తప్పిండు, 15 లక్షలు ఒక్కరికి కూడా రాలా, కానీ కేసీఆర్ గారు ఎన్నికల మేనిఫెస్టోలో చెప్పలేదు, చెప్పకపోయినా 70 లక్షల మంది రైతుల ఖాతాల్లో 73 వేల కోట్లు రైతు బంధు రూపంలో వేసిన నాయకుడు కేసీఆర్ గారు। స్వాతంత్ర భారతదేశంలో ఇప్పటి వరకు 75 ఏళ్లలో ఏ ఒక్క ప్రభుత్వం కానీ ఏ ఒక్క నాయకుడు కానీ రైతుల ఖాతాల్లో 73 వేల కోట్ల రూపాయలు జమ చేసిన నాయకుడు ఒక్క మన నాయకుడు కేసీఆర్ గారు తప్ప ఎవరు లేరన్న మాట కూడా ఈ సందర్భంగా గుర్తు చేస్తా ఉన్నాను।
ప్రధానమంత్రి అనేవాడు ఆయన పార్టీ ఏం చేయాలని దానికి దేశంలో ఇంత ఉత్కృష్టమైన పదవి ఇచ్చిన తర్వాత ఇట్లాంటి నికృష్టమైన పనులు చేయొచ్చా అంత గొప్ప పదవి ఇచ్చిన తర్వాత ఇట్లాంటి దిగజారి ప్రవర్తించొచ్చా ఒకవైపు కాశ్మీర్ ఫైల్స్ ఇంకోవైపు కేరళ స్టోరీ ఇంకోవైపు రజాకార్ ఫైల్స్ ఇవి తప్ప చేసిందేమీ లేదు పీకిందేమీ లేదు కాబట్టి చెప్పుకోనికి 9 ఏళ్లలో ఏమీ లేదు భారతదేశానికి ఏం చేసినావే అంటే చెప్పుకోనికి ఏమీ లేదు చాతగానోలు మాత్రమే ఇట్లా భావోద్వేగాలతో ఆడుకుంటూ చిల్లరమల్లర రాజకీయం చేస్తారు తప్ప 9 ఏళ్లు ప్రధానమంత్రిగా పనిచేసిన వ్యక్తి బుల్లెట్ రైలు వస్తది 2022 కల్లా అన్నాడు ప్రతి ఒక్కడికి ఇల్లు ఇస్తానన్నాడు 2022 కల్లా 2022 కల్లా భారతదేశం 5 ట్రిలియన్ ఎకానమీ అవుతది అన్నాడు 2022 కల్లా ఇంటింటికి నల్లబెట్టి నీళ్లు ఇస్తానన్నాడు నరేంద్ర మోడీ ఒక్కటన్న చేసిందా నిరుద్యోగము ద్రవ్యోల్బణము ఇన్నిటి గురించి అడిగితే మాట్లాడే దమ్ములేని దద్దమ్మలు ఇయాల వచ్చి నోటికొచ్చినట్టు వాగుతా ఉన్నారు అందుకే నేను మిమ్మల్ని అందరిని అడుగుతా ఉన్నా ఒకవైపు దిగజారిపోయిన ప్రధానమంత్రి ఆయన పార్టీ ఒకవైపు